ความเป็นมาของพระมหากษัตริย์ ก็สิเริ่มต้นแรกก็คือชาวบ้านธรรมดานั่นแหละ แต่ว่าเฮาบ่ฮู้จัก ตอนนี้เพิ่นมีความเป็นมาแนวใด พู้นไล่ลงไปต้นแรก ความเป็นมาก็เหมือนชาวบ้านธรรมดา ก็สิยกเอาเฉพาะพระเจ้าตาก พระเจ้าตาก หรือรัชกาลที่ 1 รัชกาลที่ 1 คือนายด้วงเด้ พระพุทธยอดฟ้าจุฬาโลก บ่แม่นพระเจ้าตาก แต่ว่าเขาเจ้าเป็นหมู่กัน เว้าลัดเอา ผู้หนึ่งก็บวชอยู่วัดหนึ่ง ผู้หนึ่งก็บวชอยู่วัดหนึ่ง ทั้งสองพระองค์ศึกษาธรรมะ จะบวชบ่ต่ำกว่า 3 ปีละ ศึกษาธรรมะแตกฉานแล้ว ได้ความรู้ต่างๆ หลายคนว่า ถ้าคนมีธรรมะนี่ สิบ่ตีบตันทางปัญญา สิบ่ตีบตันทางอาชีพ สิบ่ตีบตันในหลายๆ ด้าน หลายๆ แง่มุม เพราะว่ามันเป็นความรู้ที่สามารถดำเนินชีวิตได้ แล้วก็แก้ปัญหาทางโลกก็ได้ คำว่าพุทธศาสนาเนี่ย ความรู้ทางพุทธศาสนา มันก็บวช 2-3 ปีมาละ เวลาไปบิณฑบาต ก็คือในช่วงนั้นก็พระเจ้าตาก บ่แม่นพระเจ้านเรศวร ตอนนเรศวรมันก็เกิดความรบกันมาอยู่แต่เก่าก่อนแหละ แต่ว่าเขาเจ้าเข้าไปบวชแล้ว ก็เลยเห็นปัญหาอิหยังต่างๆ สิแก้หรือทางออกแบบใด แต่สิพูดถึงว่าเขาเจ้าก็เป็นลูกชาวบ้านธรรมดาเฮานี่แหละ แต่ว่าอาศัยความรู้ในพุทธศาสนานี่แหละ ไปเห็นกัน เวลาเดินบิณฑบาตนะ มา ก็ยืนคุยกันอยู่ในระหว่างทางการบิณฑบาต กับนายด้วง นายด้วงคือพุทธยอดฟ้าจุฬาโลกมหาราช รัชกาลที่ 1 เฮานี่แหละ ตามที่เฮาฮู้ แม่นบ่ล่ะ นายสิน นายด้วง คุยกันไปคุยกันมา ได้ละ ความรู้แก่รอบวิชา ก็เลยพากันสึกออกมา เพราะว่าอาศัยความรู้ทางพุทธศาสนา ก็ได้เข้าทำงานทั้งราชการกับทั้งหลวงนะ หลายๆ อย่างเข้ามาแล้วก็ สุดท้ายแล้วก็เป็นนักรบ รบทางใดก็ชนะ หรือแก้ไขปัญหาเหตุการณ์อิหยังต่างๆ จนเป็นที่ยอมรับของคนหมู่มาก แล้วเขาก็เลยยกให้เป็นหัวหน้า เลยยกให้เป็นผู้นำหมู่ เพราะว่ามีความรู้กว่าหมู่ มีทางออก พาหมู่เอาชีวิตรอดมาได้ นี่คือความเป็นมา จนว่ากอบกู้ประเทศชาติ ประกาศเอกราชออกมาได้ว่าเป็นไทย เลยเป็นชื่อว่าประเทศไทย นี่คือความเป็นมา จั่งซี้ แต่ว่าพระเจ้าตากเพิ่นบ่เอา เพิ่นเบื่อหน่าย เพิ่นก็เลย สุดท้ายชีวิตของเพิ่นก็เลยออกไปบวช บ่ได้คือในตำราเด้ คือว่าล่ะ คนซุมื้อบ่จักตำราแล้วล่ะ เพราะว่าเขาถอดถอนออกจากวิชาการเรียนแล้ว ว่าพระเจ้าตากถูกตีตายโดยท่อนจันทน์อิหยังก็ว่าไปนั่นแหละ คนบ่รู้แล้วล่ะซุมื้อนี้ ต้องอยู่ใน 45 ขึ้น อายุคน 45 ขึ้นไปจั่งสิรู้ประวัติศาสตร์อันนี้ นอกนั้นเขาถอดออกเบิดแล้ว โคตรพ่อโคตรแม่ พวกบ่จักหยังมันถอดออกเบิดแล้ว พวกประวัติศาสตร์ต่างๆ ประวัติศาสตร์ชาติไทย วิชาอันหยังล่ะ หน้าที่พลเมือง ประวัติศาสตร์ และวิชาพุทธศาสนา นี่ มันถอดออกเด้ มีแต่แนวสำคัญเด้ มันถอดออก จั่งซั้น คนเกิดมารุ่นใหม่ ก็เลยบ่รู้จักความเป็นมา ว่าพระเจ้าแผ่นดินเฮาทุกมื้อนี้ คือลูกหลานของพระเจ้าตาก ลูกหลานของพระพุทธยอดฟ้าจุฬาโลกมหาราช เป็นเชื้อสายของเขาเจ้า สืบต่อกันมาเรื่อยๆ จนเท่าซุมื้อนี้ คำว่ากษัตริย์ แปลว่านักรบ ผู้ถูกยกขึ้นให้เป็นผู้นำ แล้วก็มีความเป็นมา เพราะว่ามีความเป็นมาจากการรบ กษัตริย์เลยแปลว่านักรบ ซุมื้อนี้เขาเข้าใจว่ากษัตริย์คือหยังบุ แปลว่าหยังบุ นั่นแหละ พุทธยอดฟ้าจุฬาโลกมหาราช พุทธเลิศราชนภาลัย พระนั่งเกล้าเจ้าอยู่หัว พระจอมเกล้าเจ้าอยู่หัว จุลจอมเกล้าเจ้าอยู่หัว ปกเกล้าเจ้าอยู่หัว ปิ่นเกล้าเจ้าอยู่หัว เห็นบ่ ไล่มาเรื่อย จนถึงพระอานันทมหิดล พระภูมิพลอดุลยเดช แล้วก็มาพระวชิราลงกรณ์เกล้าเจ้าอยู่หัว นี่ก็มีตั้งแต่ลูกหลานเขาเจ้า เชื้อสายเขาเจ้า พ่อแม่เขาเจ้าเป็นผู้สร้างมา แผ่นดินนี้จึงอยู่มาได้เท่าซุมื้อนี้ และแผ่นดินนี้เกิดขึ้นมาได้เพราะพุทธศาสนา อาศัยกำลังใจรักสมัครสมานสามัคคี เพราะอาศัยความรู้ในพุทธศาสนา จึงกอบกู้ขึ้นมาได้ นั่นแหละ บ่แม่นว่าเป็นคนเศรษฐีผู้หนึ่งคือขึ้นมาตั้งเอาเอง บ่ได้เป็นจั่งซั้น นั่นแหละ คนบ่ฮู้จัก เฮาก็เฮ็ดจั่งใด เด็กน้อยซุมื้อนี้สิฮู้จักบุ มันเลยถูกปั่นหัวง่ายๆ วิชาพุทธศาสนาถูกถอดออก วิชาประวัติศาสตร์ชาติไทยถูกถอดออก หน้าที่พลเมืองถูกถอดออก ตั้งแต่กี้การเรียนภาคภาษาเริ่มต้น ก เอย ก ไก่ ข ไข่ ในเล้า มีมานิ มานะ ปิติ ชูใจ จั่งซี้ มันสิมีภาพการทำมาหากิน หรือว่าพื้นฐานความเป็นมาของประเทศไทยเฮานำ ในมานิ มานะ ปิติต่างๆ อะ มีการเฮ็ดไร่เฮ็ดนา ดำไร่ดำนา ชีวิตพวกเฮามันมีมาแบบนี้ มันก็เท่ากับการเรียนพื้นฐานของประวัติศาสตร์มาพร้อม เข้าใจบ่ล่ะ ความเป็นอยู่ของเฮาเป็นแบบใดนะ ซุมื้อมันถอดออกแล้ว บัดนี้พวกอันลูกคนรวยๆ มาอาศัยแผ่นดิน มาอาศัยแผ่นดินไทย ก็มาปลุกปั่นหัวเด็กน้อยเกิดใหม่ ให้หลงใหลไปตามมันล่ะ คือพวกมันว่าทหารมีไว้เฮ็ดหยัง ทหารมีไว้ปกป้องแผ่นดิน ถ้าจะพูดถึงทหารหรือนักรบทุกคน เริ่มต้นแรกที่มีประเทศไทยขึ้นมาได้นี่ คือเขาเจ้าเป็นผู้สร้างแผ่นดิน เมื่อสร้างแผ่นดินแล้ว ก็ยกให้ผู้หนึ่งผู้มีปัญญา และเป็นบุคคลที่เสียสละกว่าหมู่ ยกขึ้นให้เป็นกษัตริย์ชาตินักรบ ให้เป็นผู้นำหมู่ มีพระเจ้าตาก มีพุทธยอดฟ้าจุฬาโลก แล้วก็ไล่มาตั้งแต่ลูกเขาเจ้า หลานเขาเจ้ามาเลย เป็นลูก แต่ว่าไล่มาจนฮอดรัชกาลที่ 9 เฮา จนถึงรัชกาลที่ 10 เฮา จั่งซี้ มีอีกแต่เชื้อสายเขาเจ้า ผู้เสียสละ พ่อแม่เขาเจ้าเสียสละมา จึงมีแผ่นดินอยู่ได้เท่าซุมื้อนี้ ทหารมีไว้สร้างแผ่นดิน แล้วก็รักษาแผ่นดิน จักบ่ล่ะ มันแปลว่าจั่งซี้นะ ถ้าบ่มีทหารอย่าคิดว่าสิมีแผ่นดินอยู่ ถ้าบ่มีแผ่นดินเป็นที่รองรับสรรพสิ่งทุกอย่าง อย่าคิดว่าสิมีคำว่าประเทศ บ่มีหม่องตั้งเด้ประเทศนี่ แล้วก็คำว่าชาตินี่ก็บ่มีอีก จักสิใส่ชื่อว่าชาติใด เข้าใจบ่ล่ะ เพราะบ่มีแผ่นดินตั้ง นั่นแหละ นี่แหละคือคุณของพระมหากษัตริย์ทุกพระองค์เลย จนเท่าเดี๋ยวนี้ จนเท่าเดี๋ยวนี้ละ นั่นแหละ ไล่มา พอเฮาได้เรียนได้จำมานี่ พระนเรศวร พระเจ้าตาก พระพุทธยอดฟ้า ไล่ลงมาจนฮอดรัชกาลที่ 10 เฮาเดี๋ยวนี้ จั่งซั้นแหละ ไล่มา เฮาก็สำนึกบุญคุณตั๊ว เพราะฉะนั้นเขาเจ้าสิสร้างอนุสาวรีย์ อนุน้อย อนุเนี่ยแปลว่าน้อย ภายหลังตาม บุคคลผู้เกิดใหม่ภายหลังจะได้ระลึกนึกถึงบุญคุณของผู้เสียสละชีวิต เพื่อกอบกู้แผ่นดิน สร้างแผ่นดินไว้นะ นั่นแหละ ความเป็นมา บ่แม่นอยู่ซื่อๆ สิมาได้ง่ายๆ เด้ ข้อยเว้าพระเจ้าตาก พระเจ้าตากมันไปบวช บ่มีผู้ใดฆ่าดอก มันไปบวชเด้อ มันไปศึกษาต่อธรรมะของมันเองนี่แหละ นี่ก็เรื่องหนึ่ง จึงบอกว่า คำว่าทหารกับพระราชา ก็คือนักรบนั่นแหละ กอบกู้แผ่นดินขึ้นมาได้ จั่งตั้งเพิ่นไว้ เพราะว่าเป็นผู้มีสติปัญญามากกว่าหมู่ กษัตริย์จึงมาจากนักรบ จึงแปลให้ฟังเข้าใจง่ายๆ ว่า กษัตริย์แปลว่านักรบ กษัตริย์มาจากนักรบ ที่นักรบกับนักรบยกขึ้นมาว่าเหนือหมู่ บ่แม่นเหนือธรรมดา บ่แม่นเหนือแต่เรื่องรบเด้ ทางสติปัญญา ทางการเสียสละก็เหนือ นั่นแหละ ความยกเอาไว้ เทิดทูนเอาไว้ พวกเฮาเป็นผู้อาศัยในแผ่นดินหนึ่งเด้ เพิ่นเป็นผู้สร้างแผ่นดิน นั่นแหละทหาร นักการเมืองบ่มีก็ได้ จักสิมาหาแม่งหยังเนาะ นักการเมือง เงินของแผ่นดินมากองไว้แล้ว มันก็พากันเข้ามาหาเวที ทำท่าว่าบริหาร ตั้งแต่มันปันกันเนาะ แม่นบ่ ปันกัน กระทรวงนั้นกระทรวงนี้ กระทรวงโคตรพ่อโคตรแม่มึงบ่เนาะ แต่ว่ามันก็สูนกันโลดพวกนี้ บ่มีหยัง ทำท่าไปสร้างทางนี้ สร้างอยู่ ได้ 100 หนึ่ง สร้างอยู่จัก 20 บาท อัน 80 นั่น เปอร์เซ็นต์นั่นปันกัน ในส่วนต่างๆ รัฐมนตรีนั่น นายกก่อนหมู่ ได้หลายกว่าหมู่ รัฐมนตรีนั่นตัวนี้ ไล่ลงมาฮอดวงการบริหารส่วนตำบล ว่าเด้ โอ้ย บ่มีปัญญานั่นแท้เนาะ ที่จริงมีพระเจ้าแผ่นดินผู้เดียว นี่เป็นผู้สั่งการแล้วก็ได้ แล้วก็มีผู้ว่าราชการจังหวัด นายอำเภอ พวกนายอำเภอต่างๆ คือบ่มีแต่นักการเมืองละพอ เอาง่ายๆ เนาะ อยู่ได้ นั่นแหละ ว่าแต่มีจั่งซั้น ก็ของอาชีพของเขาเอาเงินมาค้าเงิน คนก็ฮู้จักอยู่เนาะ ถ้าบ่มีนักการเมือง ว่ากูเอาทองคำเฮ็ดถนนก็ได้เด้แบบนี้ เขามาก็จ่อบ่กี่ปีมีเงินพันล้านแล้ว มันเอามาแม่แต่ทางใดเนาะ จั่งซั้นแล้ว นักการเมืองเข้ามา บัดนี้ข้าราชการประจำก็เลยกลายเป็นทาสเขาเนาะ ฆ่าแม่งถิ่ม แล้วสิเว้าการเมืองบัดนี้ บ่แม่นว่าที่จริงมันเว้าการเมืองดอก ก็คนเด้ล่ะเป็นก็เลย แม่นบ่ซั่น สอนคนเด้ธรรมะอันนี้ สอนเอาความจริงมาเว้าเด้ รู้จัก การมนุษย์เป็นสัตว์สังคม อยู่ร่วมกันโดยการพึ่งพาอาศัยเด้ มันจะอยู่นำกันได้นาน แม่นบ่ล่ะ ด้วยเมตตากรุณามุทิตาอุเบกขาเด้ มันจึงอยู่นำกันได้นาน นั่นแหละ คือว่ามื้อนี้ก็เป็นมื้อพระราชสมภพ แม่นบ่ มันคล้ายวันเกิดของพระเจ้าแผ่นดินเฮาเนาะ เฮ็ดจั่งใดเฮาสิบ่เป็นคนเนรคุณแผ่นดินเพิ่น เวลามีเรื่องเดือดร้อนอิหยัง เฮากะสมัครสมานสามัคคีกัน ซ่อยเหลือกันตั๊ว ซ่อยเหลือกันคือจั่งเฮาถืกสงครามระหว่างประเทศจั่งซี้ล่ะ มีหยังซ่อยเหลือกันได้ ปกป้องกันได้ก็เฮ็ดไปตั๊ว ที่จริงนั่นน่ะ ธรรมะที่บ่ได้แบ่งแยกดอก มนุษย์และสัตว์บ่แบ่งแยกดอก เป็นอันเดียวกัน แต่โดยเหตุจำเป็น ถ้ามันมีภัยแล้ว ทหารก็เอาไว้ ก็ต้องเอาไว้ปกป้องแผ่นดินตั๊ว ทหารเอาไว้ปกป้องแผ่นดินเด้ เฮามีอิหยังที่ส่งเสริมสนับสนุนทางกำลังเท่าสติปัญญาเฮาเฮ็ดได้ เฮาก็เฮ็ดไปตามความสามารถเฮาตั๊วเนาะ มีอาหาร มีข้าว นั่นแหละ ยาสระผมเครื่องนุ่ง หยังต่างๆ เครื่องอำนวยความสะดวกต่างๆ มีหยังก็ส่งเสริมและสนับสนุนกันตั๊ว ถ้าบ่มีแผ่นดินอยู่ มันบ่มีประเทศ มันบ่มีชาติเด้ นั่นแหละ ทหารเป็นผู้สร้างแผ่นดิน แล้วทหารเหล่านั้น หรือนักรบเหล่านั้น เขาเจ้าก็ยกขึ้นมาเป็นกษัตริย์ ซุมื้อนี้ นั่นแหละ กษัตริย์น่ะก็คือเจ้าของแผ่นดิน ทหารปกป้องแผ่นดิน ส่วนผู้สิเอาไว้กินคือนักการเมืองเนาะ อีหลีนั่นแหล้ว บักใดอีใดบ่กิน มึงมาสาบานโลดว่ะเนาะ ลองเบิ่งดู ถ้ามึงตายสักแงกๆ เขาเดี๋ยวนี้โลด ถ้าว่ามันบ่แม่นให้กูตายเดี๋ยวนี้ก็ได้ บ่ต้องไปสาบานก็ได้เนาะ จั่งซั้นแหล้ว บ่มีผู้กล้าดอก นั่นแหละ เป็นจั่งซั้น บัดนี้ข้าราชการต่างๆ บางทีก็เลยกลายเป็นเครื่องมือรับใช้เขา เพราะเงิน เพราะเขามาบริหารเงินเนาะ นั่นแหละ กรมป่าไม้จั่งซี้ เขาก็ทำท่าสร้างกฎหมายขึ้นมา ก็ไปตัดเอาไม้ทีละร้อยซุงพันซุง เต็มขนรถ ขนใส่รถไปขาย บัดพระไปเฮ็ดใส่ก็ไล่ตีพระกู เฮ้ย เว้าขึ้นมาละสูนละ โคตรพ่อโคตรแม่มึงนี่ โคตรพ่อโคตรแม่มึงสองรุ่นก็บ่ได้ปลูกเด้เนาะ แม่นบ่ เว้าเรื่องจริงเด้ พาเฮาไปธุดงค์ธุป่ามานี่ เว้ามานี่ กรมป่าไม้ไล่ลงโลด มันมีไว้หาแม่ง มีไว้ขาย คือว่าล่ะว่า มีไว้ขายไม้ ขายไม้ ขายภูเขา ขายหิน ขายขี้ดิน เป็นเครื่องมือรับใช้นักการเมือง ถ้าว่าบ่แม่นกูตายเด้อ ไผก็เลยเนาะ ว่าแท็กซี่ มึงบ่ต้องตาย มึงมีลูกมีเมียอยู่ มึงเอาไว้เลี้ยงลูกเลี้ยงเมียมึง นั่นแล้ว มันเป็นความจริงนะ เฮาเอาความจริงมาเว้า พระเฮาถืกไล่ลงจากไปธุดงค์จังซี้ ไปบางหม่องเสียเงิน 30 บาท พระกูสิมีเงินมาแม่งทางใด จังซั่นแล้ว นะ พูดถึงมันได้ลามไปจังซั่นแหละ สังเกตเบิ่งเด้อ แต่ละประเทศ ถ้าบ่มีในหลวง ถ้าบ่มีพระเจ้าแผ่นดิน เดือดร้อนวุ่นวายระสับระส่ายเด้ แม่นบ่ เฮาเบิ่งนี่บ้านพี่เมืองน้องเฮานี่ บ่มีพี่ดอก มีแต่น้องนั่นแหละ อันนี้ฮอดหลานซ้ำตัวนี้ ประเทศอันนี้ หาเรื่องอยู่นั่นน่ะ นั่นแหละ บ่ได้มีประเทศดอก อันจังซั่นก็เลย พุ้น มันเป็นมาตั้งแต่พระนารายณ์เป็นผู้ปั้นให้ซะก่อน จั่งไล่ลงมาหาพระนเรศ มาซอยปกครอง มาซอยแบ่งปันให้ มาตั้งให้ จั่งพระเจ้าตาก มาตั้งมาให้เรื่อยๆ จั่งรัชกาลที่ 1 ที่ 2 3 มาเรื่อยๆ จั่งมาเบิ่งเอา มันก็มาจำแขนขาดในรัชกาลที่ 5 ตัว อาวุธเฮาสู้เขาบ่ได้ แต่ว่ายังรักษาอธิปไตยเอาไว้ได้เนาะ แม่นบ่ล่ะ บ่จักดอกว่า ถ้าว่าจำแขนขาด คนใหม่ซุมื้อบ่จัก แม่นบ่ ครับ แต่ว่าอันใดที่เฮาสามารถทดแทนคุณแผ่นดินได้ ที่เฮามีแผ่นดินได้ แล้วก็ขึ้นชื่อว่าประเทศอิสระ แปลว่าไทยนั่นแหละ ก็แปลว่าอิสระได้ อันใดที่เฮาเกิดความถูกเบียดเบียนจั่งซี้ เฮาก็ต้องซอยกันปกป้อง คือทุกคนที่บริจาคอาหารต่างๆ เสื้อผ้าต่างๆ น้ำต่างๆ มา เฮาก็ไปแบ่งปันสนับสนุนส่งเสริมทางกำลัง ให้อาหารก็ขึ้นชื่อว่าให้กำลัง ให้เสื้อผ้าก็ขึ้นชื่อว่าให้เครื่องประดับประดา ใช้สอยต่างๆ และเครื่องอำนวยความสะดวกต่างๆ มีหลายๆ อย่างในนี่แหละ จั่งซั้น ได้เฮาทดแทนคุณแผ่นดินได้ เพราะทหารพระราชาคือผู้สร้างแผ่นดิน ก็เลยว่าเฮาทดแทนคุณแผ่นดินแบบนี้ เข้าใจบ่ล่ะ ทหารคือผู้รักษาแผ่นดิน ถ้าบ่มีแผ่นดินก็บ่มีประเทศ คำชื่อว่าประเทศ จักสิไปว่าว่าตั้งอยู่หม่องใด มันบ่มีแผ่นดิน แม่นบ่ล่ะ บ่มีหม่องสร้างเฮือน บ่มีหม่องสร้างโบสถ์ บ่มีหม่องสร้างศาลา บ่มีสำเนาทะเบียนบ้านว่าชาติ ศาสนา แม่นบ่ซั่น ชาติหยัง ไทย เชื้อชาติหยัง ไทย แม่นบ่ซั่น จั่งซั้นตั๊ว ศาสนาพุทธตั๊ว จั่งซั้นแล้ว อันเฮาสนองคุณแผ่นดินได้ ก็เหมือนกันกับสนองคุณพระมหากษัตริย์ทุกพระองค์ ไล่มาเลยฮอดรัชกาลที่ 10 นี่แหละ อันใดเฮาพอเฮ็ดได้ บ่ให้เพิ่นหนักใจ บ่ให้เพิ่นลำบากใจ เฮาก็เฮ็ดไปนั่นแหละนะ จั่งซี้แล้ว เวลาบ้านเมืองเดือดร้อน ก็มีข้าวสารอาหารแห้ง และปัจจัยต่างๆ ในความเครื่องอาศัยในการดำรงชีพชีวิต เฮาก็ซอยเหลือกัน ถ้ามันสงบลงแล้วจั่งสู้กันใหม่ เนาะ มันเป็นจั่งซั้นอีหลีเด้ นี่เป็นความจริงของโลก นี่เป็นความจริงของสรรพสัตว์ เป็นแบบนั้น ตอนแรกบ่มีแผ่นดินไว้สืบเชื้อสายเผ่าพันธุ์ รบกันฆ่ากันแย่งชิงแผ่นดินกันก่อน เมื่อได้แผ่นดินมาแล้วนะ นี่ว่าทุกประเทศก็เป็นแบบนั้นอยู่แล้ว เมื่อได้แผ่นดินมาแล้วก็ตั้งชื่อเป็นประเทศเป็นเอกลักษณ์ของเผ่าพันธุ์แต่ละเผ่าพันธุ์ เพราะว่าเอาไว้แต่สืบพันธุ์ แม่นบ่ซั่น หรือมันบ่สืบบ่ สืบคือเก่าหั่นแหละ จั่งซั้นแล้ว ประเทศบัดนี้บ่มีอริราชศัตรูภายนอกเข้ามาแล้ว ฆ่ากันเอง จั่งแย่งกันเอง ตอนนี้สามัคคีกันก่อนเด้อ บัดนี้จั่งมาแย่งกินกันเองดอกบัดนี้ มันเป็นจั่งซี้อยู่แล้ว นี่เว้าเรื่องโลก เป็นประเทศนั่นเป็นประเทศนี้ปุ๊บ ฉลองชัย ถือกันดีๆ แต่มันมีภัยแบบนี้เนาะ ถือกันดีๆ เด้ แต่ภัยศึกภัยสงบแล้ว ภัยอันภายนอกสงบแล้ว ยังภัยภายในเด้บัดนี้ แย่งชิงกันเอาเปรียบกันเนาะ เป็นตาสลดสังเวชบ่เดี๋ยวนี้ ฟังมานี่ รู้จักบ่นี่ ให้น้อมเข้ามาสู่ความจริงโดยชีวิตการเกิด เกิดเป็นทุกข์แบบใด บ่ได้แม่นเว้าเรื่องการเมืองเด้ การเมืองบ่มีในหัวใจเฮาดอก คนคักๆ นั่นแหละ นักการเมืองก็เลย แม่นบ่ เอาความจริงออกมาเว้า ให้มันรู้จักแหน่ สาให้กินซ้ำตายซื่อๆ มันสิเอาแม่งหยังกะด้อแท้เนาะ นั่นแหละ เมื่อเป็นประเทศไผประเทศมันแล้ว เป็นเอกลักษณ์อัตลักษณ์ของแต่ละชาติแล้ว ว่าชาติใด ชาติไทย สหรัฐ ชาติสหรัฐ ชาติหยังละก็ว่าไป อยู่ดีกินดีแล้ว หมายถึงบ่มีอริราชศัตรูภายนอกแล้ว บัดนี้ก็อริราชศัตรูภายในเนี่ย บัดนี้ จากประเทศนี้บัดนี้ แย่งกันกิน น้อมลงมาจังหวัดนั้นผิดกันจังหวัดนี้ น้อมลงมาอำเภอ น้อมลงตำบล น้อมลงมาบ้านเนาะ หมู่บ้านนั้นผิดกับหมู่บ้านนี้ บ่ว่าอิหยังก็ซ่าง เกิดการแข่งขันกันเบิด เอาโรงเรียนนี้ไปแข่งกับโรงเรียนนี้ แข่ง เข้าใจคำว่าแข่งบ่นี่ กีฬาแข่งขันกัน ซุมื้อนี้ก็บ่เป็นกีฬา มีแต่สิเอาชนะ แต่แพ้มาครูก็ตบหัว ทำโทษทำร้าย มีเบิดเนาะ ดำมันเยอะมันเย่ แพ้มาก็ด่าเขา นั่นนี่ก็เฮ็ดใส่เขา นี่แย่งชิง แย่งชิงความเป็นใหญ่ในประเทศเจ้าของเองบัดนี้ นี่คือวัฏจักรของสัตว์โลกนะ มันสิเว้ามานี่ ให้คนน้อมเข้ามาใส่สัตว์โลกเป็นไปแบบนี้นะ บ่ได้เว้าการเมืองเด้ น้อมเข้ามา แม้กระทั่งคนในครอบครัวบัดนี้เนาะ ลูก พ่อแม่นี่ได้ลูก 10 คน ได้ลูกห้าคน เจ็ดคน แล้วก็ไหลเข้ามาแย่งชิงที่ดินกันเอง หม่องทำมาหากินกันเองได้บัดนี้เนาะ ขนาดนั้นแหละ ธรรมดาบ่ ให้พวกเฮาเห็นสารพัดภัยในการเกิด ให้พวกเฮาเห็นภัยอันเกิดจากใจของเจ้าของเองพร้อม ให้เฮาเห็นโทษแห่งการเกิด น้อมเข้ามาแม้กระทั่งตัวเอง นะ ตัวเองก็ยังมีความเห็นเป็นสองด้านเนาะ ในคนผู้เดียวก็มีทั้งดีและเลวเด้ สิไปว่าหยังกับเรื่องกว้างออกไปใหญ่ปานนั้น ไปถึงคำว่าโลก คำว่าประเทศเนาะ แต่ของเองก็ยังมีทั้งดีและเลว คนที่มีสติอยู่แล้ว ก็คือคนที่สำนึกว่าตัวเองผิด นี่คือคนที่เริ่มคิดได้ เริ่มว่ามีสติ เข้าใจว่านั่น คิดได้ ยอมรับว่าเฮาเป็นคนเลว บาดดีก็มี บาดเลวก็มี แน่ มันเป็นอีหยัง มันก็คาติดดีกับเลวนี่เด้บาดนี้ ที่มันมาพากันเวียนว่ายตายเกิดเนาะ ซั่นแล้ว นั่นแหละ ถ้าบ่มีธรรมมาเป็นเครื่องเทียบ คำว่าถ้าบ่มีธรรมแปลว่า ถ้าบ่มีความจริงของชีวิต ที่ได้ความรู้มาจากพระพุทธเจ้า นำความจริงออกมาเว้าให้เฮาฟังว่าความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ ตายเป็นทุกข์ นี่ก็คือธรรมอันหนึ่ง ถ้าบ่เห็นคำว่าสาเหตุแห่งความทุกข์ทั้งหลาย ก็คือความอยากได้ดังใจ ตัณหาและอุปาทาน นี่คือสาเหตุแห่งสัตว์ทั้งหลายมาเวียนว่ายตายเกิด มาแย่งที่ดินที่ดอนกันอยู่เดี๋ยวนี้ เห็นบ่ ถ้าตัดความอยากออกเลย บ่มีแล้ว นิโรธดับ แปลว่าบ่มีทุกข์ บ่เกิดอีก แล้วก็มรรคมีองค์แปดเป็นหนทางเดินเข้าสู่การดับทุกข์นี่ ถ้าบ่มีธรรมะ เฮาสิออกจากวัฏจักรอันนี้บ่ได้ ความหมุนวนเวียนไปแห่งหมู่ ให้หมู่สัตว์ทั้งหลายเวียนว่ายตายเกิดนะ มีดีกับเลวเท่านั้นล่ะ พอใจกับบ่พอใจ ที่เฮ็ดให้พวกเฮาเอง ที่เฮาบ่ฮู้ตัวเอง ว่าเฮากำลังยึดหยัง ยึดดี ยึดเด่น ยึดเป็น พวกเฮาก็เลยเวียนว่ายตายเกิด อันบ่ดี บ่เด่น บ่เป็น อันทุกข์จังซี้ บ่ยึดเด้ บ่พอใจ บ่ยึดเด้ ยึดแต่พอใจแม่นบ่ ในความพอใจนั่นแหละ ย่อมมีความบ่พอใจปะปนอยู่ในขณะเดินทาง จักบ่ล่ะ อยู่ในขณะที่เฮากำลังเฮ็ดอยู่ คนเฮานี่ตาเดียว เรียกว่าตาเดียว เอาแต่สุขอย่างเดียว เห็นบ่ เอาแต่ได้ลาภอย่างเดียว เอาแต่ได้ยศอย่างเดียว เอาแต่สรรเสริญอย่างเดียว อย่างอื่นบ่เอา แม่นบ่เอาก็ได้มา แม่นบ่ล่ะบาดนี้ เอิ้นตาเดียว นั่นแหละ เป็นจั่งซั้น พวกเฮาน้อมเข้ามาใส่เจ้าของเอาเด้อ ถ้าบ่อยากกลับมาเวียนว่ายตายเกิด ก็เห็นความทุกข์ ต้องเบิ่งกว้างๆ เบิ่งเรื่องของโลกกว้างๆ คนสู้กันแย่งชิงแผ่นดินกัน เพื่อจะก่อตั้งประเทศไปสืบสายเชื้อเผ่าพันธุ์ เมื่อได้ประเทศมาสืบสายเชื้อเผ่าพันธุ์แล้ว ก็มาแย่งแผ่นดินทำมาหากินเฉพาะ แม้กระทั่งว่าในลูกพ่อแม่เดียวกัน ญาติกัน ตระกูลกัน ก็ยังแย่ง เห็นบ่นี่ ยับเข้ามาอีก ลูกพ่อแม่เดียวกันแท้ๆ นี่ ก็ยังแย่ง ตะกี้ลูกสมบัติทั้งพ่อสมบัติทั้งแม่ เข้าใจบ่นี่ บัดนี้มาเป็นแม่เดียวแล้วบัดนี้ ยังมาแย่งชื่อเสียงกันอีก ลูกบางคนก็มักซอพ่อแม่ อยากให้พ่อแม่ย้อง แล้วก็ให้ซังผู้นี้ เข้าใจบ่ล่ะ จั่งซั้นแหละ คิดเบิ่งเอา นั่นแหละ ที่เว้ามานี่ก็ให้มันสลดแหละ แต่ว่าสุดท้ายก็คือคนแย่งชิง บ่ว่าสิเป็นประเทศใหญ่ เป็นประเทศน้อย หรือสิได้เกิดความร่ำรวย หรือเกิดความทุกข์ยาก ได้ดังใจหรือบ่ได้ดังใจก็ซ่าง สุดท้ายตายคือเก่า บ่มีผู้ใดได้อิหยังไปเลย สิ่งที่ติดอยู่ในใจของเฮาเองก็ตัณหาและอุปาทาน ถ้าเฮาเห็นความไหลลึกเข้ามาในความยึดมั่นถือมั่นของเฮาเอง ความอยากอะ ความยินดี ความพอใจตัวเดียวนั่นแหละ ยินดีพอใจในรวย ยินดีพอใจในลาภ ในยศ ในสรรเสริญ ใช่บ่นี่ นั่นแหละ อารมณ์ความข้องเกี่ยว อาสวะ อารมณ์ที่ยังข้องอยู่ ข้องอยู่กับเรื่องเดียว ความพอใจ ความบ่พอใจบ่มีผู้ใดอยากไปปรารถนาเจอดอก เนาะ แต่ว่ามันก็ได้มา เพราะเจ้ากำลังแสวงหา นั่นแหละ ให้หันมาเบิ่งความรู้สึกเจ้าของโลดบาดนี้ ในโลกอันนี้ บ่มีผู้ใดได้หยังไปดอก แต่ว่านามนี่เกิดรูปจริงๆ เด้ เข้าใจบ่ คำว่านาม อวิชชาเป็นปัจจัยบังเกิดสังขาร คือความคิดปรุงแต่งต่างๆ เพราะเฮาบ่รู้ สังขารเป็นปัจจัยบังเกิดวิญญาณ รับรู้ความรู้สึกพอใจบ่พอใจแม่นบ่ เมื่อรับรู้ความรู้สึกพอใจบ่พอใจ วิญญาณเป็นปัจจัยเกิดนามมะรูป เข้าใจบ่บาดนี้ นามคือหยัง เวทนา สัญญา สังขาร วิญญาณนี่เรียกนาม คือความพอใจตัวเดียวนั่นเอง จั่งก่อให้เกิดรูป รูปก็คือร่างกายเฮานี่แหละ จักบ่นี่ ยังมีความยินดีพอใจติดเข้าไปในนี่อยู่นี่ เนี่ย ติดเข้าไปในความรู้สึก มันก็ไปเกิดตามกรรมตามเวรต่างๆ ที่เจ้าของเฮ็ดไว้ แล้วไปเกิดได้รูปร่างลักษณะท่าทาง ถ้าเกิดเป็นเปรต อุปาติกะ อุบัติขึ้นเลยจั่งซี้ คนมันตายเพราะว่าความโลภเนาะ ก็ได้รูปเปรตขึ้นมา จักบ่นี่ ก็ตายเพราะว่าติดอยู่ในบุญ ติดดี ก็ได้รูปเทวดาขึ้นมา แต่ว่าก็ตายเพราะว่ายังอยากนั่นนี่ ติดเป็น เกิดเป็นคน ก็ได้รูปคนขึ้นมา นั่น บัดนี้ตายเป็นในความลุ่มหลงต่างๆ สารพัด ก็ได้รูปสัตว์ต่างๆ ขึ้นมา เป็นไปตามเหตุตามปัจจัย เป็นไปตามมันสิจัดสรรขึ้นมาเอง เพราะว่าเจ้าของนั่นแหละเฮ็ดเอง จัดสรรเอง แต่ว่าล่ะ ผู้เกิดเป็นหมา ก็นิสัยหมาๆ นั่นแหละ เนาะ ผู้เกิดเป็นขี้โปม ก็นิสัยขี้โปมนั่นแหละ ผู้เกิดเป็นไส้เดือน ผู้เกิดเป็นหนอน ผู้เกิดเป็นหยัง แต่อันนี้ต้องผ่านกระบวนการนรกก่อนเบิดนั่นแหละ พวกนี้ คนที่มีจิตใจโหดร้าย เกรี้ยวกราด เป็นคนที่มีโมโหเร็ว เพราะว่ามันบ่ได้ดังใจ เพราะความอยากได้ดังใจ รู้จักบ่ล่ะ พวกนี้ไปตกนรก ไผเฮ็ดหยังบ่ถูกใจนี่สูนปึ้งขึ้นโลด นั่นแหละพวกสัตว์นรกเป็นแบบนั้น แต่ก็มักโวยวาย ฟูมฟายเนาะ ไปเป็นนรกพวกนั้น จั่งซั้น สังเกตใจเจ้าของเด้อ ผู้ใดเป็นจั่งซั้น นั่นแหละทางไปนรก มันเป็นได้เร็วๆ ทางไปนรก มันแปนๆ ดอก เนาะ เพราะว่ามันบ่ได้บืนยากแหม มันบ่ได้ใช้ความอดทน บ่ได้ใช้ความเพียรอิหยังเด้ เพิ่นเลยเอิ้นว่าทางไปนรกมันแปน ทางไปสวรรค์มันหก ทางไปนรกมันแปนเนาะ มันบ่ได้ใช้ความเพียรหยังยากเด้ เพราะแต่เว้ามาปึ้งผิดหูกูทื่นโลดเนาะ ผิดหูคือผิดใจ เขาคำผิดใจมานี่ วากๆ ใส่กันโลด อารมณ์ขึ้นวือๆ ขึ้นโลด นั่นแหละ ทางไปสวรรค์มันหกหก สิเอาของนั่นของนี่ คนสิทานให้คน ซ่อยเหลือคน หรือให้สัตว์ หรือให้พระสงฆ์องค์เจ้า ยาจกบริโภคขอทานจั่งซั้น มันจะเป็น ต้องแลกด้วย ต้องแลกด้วยของ ต้องมีสิ่งแลกเปลี่ยนเด้ จั่งให้เนาะ นั่นแหละมันฮก รู้จักว่าสวรรค์มันฮก ยิ่งมาฟังธรรมสวดมนต์ไหว้พระนี่ โอ้ย แฮ่งฮกกว่าเก่าอีก ฮกฮอดคนพุ้นล่ะ ผู้นั้นว่า ผู้นี้ว่า ไทบ้านว่า ย้านเขาว่า แม่นบ่ จั่งซั้นล่ะ ฮกบ่ซั้น ฝ่าฟันมา ทั้งรกทั้งรุงรัง ฮกแปลว่ารกรุงรัง แปลว่ามีอุปสรรค แปลว่าขัดขวาง คำว่ารก หรือว่าฮกนั่นน่ะ พวกบ่จักหยัง ฟังเอาเนาะ จั่งซี้ เฮามันได้หลายภาษาอยู่เด้ เฮาได้เปรียบอยู่เด้ ภาษากลางเฮาก็เว้าได้ ภาษาใต้เฮาก็เว้าเป็น ภาษาเหนือก็ได้ แต่ว่านี่เป็นภาษาตัวกิน อยากว่านี่ ภาษาแท้ ภาษาลาว ของแท้เนาะ ตัดสิน มันได้หลายภาษาอยู่ดิ เนี่ย บัดนี้คนภาคกลางบ่คือเฮาเด้ อะไรวะขาโต้ย เอ้ย เตเสะอยู่ อะไรแปลว่าเตเสะ เฮามันฮู้จักเด้ เจ้าบอกว่าแม่นภาษาเจ้า เนาะ โอ้ย อีเฒ่ายำยางเอ้ย อะไรวะหยาบยาง เฮามันได้เบิดเด้บาดนี้ โอ้ย อุดหูดอยู่ ฮะ อะไรอุดหูด หน้าท้องอุดหูดเอเฮด เฮาฮู้จักอยู่เด้ พวกคนภาษากลางว่าบ่ฮู้เด้นั่นเนาะ จั่งซั้นแล้ว ขาโต้ยคืออะไร เฮาฮู้จักอยู่เด้ล่ะ จั่งซั้นแล้ว ยังว่าเฮาได้เปรียบ บอกว่าแม่จะสิว่าภาษาใด และให้ทุกคนนำเข้ามาเห็นสารพัดภัยในการเกิด นี่ก็ยังเป็นของนอกอยู่เด้ อยากว่านี่ ของในมันคือความอยากได้ดังใจของเฮาเอง นี่ต่างหาก นี่แหละ มันเกิดจากเฮาเองเด้ เฮาเป็นผู้นำตัวเองตลอด บ่มีผู้อื่นนำเฮาเด้ เฮานำเฮาเด้ แม่นเจ้าสิไปฟังเขา ไปนำเขา ก็บ่ได้แปลว่าเขานำเด้ เจ้าได้เป็นผู้นำเจ้าของไปเอง ถ้าบ่ไปมันสิเกิดหยังได้ล่ะ แม่นบ่ซั่น นั่นแหละ บ่ว่าทางดีและทางเลว กุศลและอกุศล เฮาเป็นผู้นำเจ้าของเอง พุทธเจ้าเว้าเป็นกลาง เข้าใจบ่นี่ พุทธเจ้าเพิ่นเว้าเป็นกลาง เราตถาคตเป็นแต่เพียงผู้บอกทางเท่านั้นเด้ ส่วนการเดินทาง เจ้าเป็นผู้นำเจ้าของเอง เจ้าต้องไปเอาเอง จักว่าล่ะ นั่นแหละ ทางไปสวรรค์มันฮก ทางไปนรกมันแปน เตียนโล่ง ทำได้ง่าย มันแปน แปนแปลว่าเตียนโล่ง ทำได้ง่าย บ่แม่นแปนบ้านเด้ นั่นแหละ ไปยาก เฮ็ดยาก บ่มีเวลา นั่น เห็นบ่ล่ะ บางทีมันก็อิหยัง โอ้ย ข้อยละกิเลสบ่ทันได้เลย ข้อยเข้าบ่ทันได้ พะนะ ถ้าละได้ มึงสิมาเข้าเฮ็ดหยังเนาะ ก็ฝืนมา บืนมาตั๊ว นี่แหละ จะมาสิเอิ้นว่ามันฮกบ่ ฝืนมา บืนมาตั๊ว โอ้ ข้อยไปบ่ได้ดอก ข้อยยาก นั่นแหละ ฮกบ่ล่ะบาดนี้ รกรุงรังไหม ข้อยยาก คาหลาน คาอันนั้นอันนี้อยู่ อันนั้นก็บ่แล้ว อันนี้ก็บ่แล้ว มันแล้วบ่เป็นดอก เรื่องของโลกอะนะ มีทาง ตัณหาของคนนี่มันหาหม่องสุดบ่ได้เด้ ได้อันหนึ่งแล้วก็ได้อันหนึ่ง แล้วก็อยากได้อันหนึ่ง อยากเฮ็ดอันหนึ่งไปเรื่อยๆ เด้ อันใหม่ไปหน้าเด้ นั่นแหละ คนบ่รู้จักพอ จักว่าล่ะ อยู่จั่งซั้น ดิ้นรนเลิกแล้วบ่เป็นนั่นนะ บางคนก็ ลูกใหญ่ก่อน ถ้าลูกใหญ่ก่อนแล้วมันก็เอาหลานมาให้ คาหลาน เป็นจั่งซั้นอีหลีนะ นั่นแหละ น้อมเข้ามาเอา อิหยังก็เลย ให้ยังความสลดสังเวชใจกับตนเองนั่นแหละ ยอมรับความจริงกับชีวิตที่ผ่านมานี่ เฮามันก็มีทั้งเลวและดีนั่นแหละ มีทั้งสองอย่างนั่นแหละ แต่ว่าในดีและเลวนั้น เฮาแบกไว้ เข้าใจบ่ เฮายึดไว้เด้ ถ้าว่าเฮ็ดอิหยังก็แก๊กเข้าไป อ้างอวดเอาหน้าเนาะ เอาไปโชว์หมู่เว้าโลด เขาบ่ถามก็เว้าเอาเอง สั่นความเลวของหมู่คันเอามาเว้าประจานเขา ว่าเด้ นั่นแหละ จั่งว่าบอกสิ่งหนึ่งแต่ละคน คนเฮามีอิหยังสิตกค้างไว้ในอารมณ์หรือในหัวใจนี่ มันสิเอาสิ่งนั้นออกมาแสดง จักบ่นี่ มันสิแสดงออกมานี่ โดยเฉพาะความเลว คือเฮาเว้าเรื่องดีมานี่เป็นร้อยๆ เรื่อง เข้าใจบ่นี่ ที่จริงบ่แม่นเรื่องดีเรื่องร้าย แต่ว่าเป็นเรื่องกลางๆ แต่ว่ามันสิมี ถ้ามันถูกใจมันนี่ มันสิบ่จื่อ เข้าใจบ่ อีหลีเด้เรื่องนี้เด้อ ถ้าถูกใจมัน เอ้ย แม่นแล้ว เอ้ย ถูกต้อง เอ้ย คักแท้ พอใจเด้ เนาะ ถ้าบ่พอใจเรื่องเดียวเท่านั้น ในร้อยๆ เรื่องนี่ มีเรื่องที่พอใจนี่ มีเรื่องไม่พอใจครั้งเดียวเท่านั้น ความดีหายเบิด จักบ่นี่ นั่นให้สังเกตเจ้าของเด้อ ไผก็เลย มักเว้าถึงความเลวของผู้อื่นหนึ่ง นั่นคือความเลวของตน เข้าใจบ่ล่ะ ทั้งๆ ที่เขาเว้า เขาทำดีมานี่ ทำสิ่งที่เป็นประโยชน์มานี่ เป็นร้อยๆ ครั้ง นั่นเป็นแค่ว่าความถูกใจ จักบ่นี่ ถ้าไม่ถูกใจแม้เพียงครั้งเดียว เว้าอยู่บ่เลิกบ่แล้วเด้ สังเกตเจ้าของเด้อ ไผก็ดี เวลาเขาสิเว้าแนะนำเรื่องที่มันเป็นประโยชน์เพียงใดก็ช่าง เฮ้ย บ่แม่นดอกคุณ มันสิไปหายกแนวที่มาขัดง้าง อันเป็นการบ่อนทำลาย เข้าใจบ่นี่ จากหม่องอื่นๆ พุ้นเด้ มายกเหตุผลให้ฟัง เพื่อหยัง เพื่อขัดง้าง ถ้าเฮาย้องผู้นี้จั่งซี้ ก็สิไปยกแนวบ่ดีเด้ มาขัดง้างผู้นี้ว่าบ่ดี โตมันดี อยากว่าล่ะ นั่นแหละ มันติดดี สังเกตเจ้าของเด้อ ไผก็เลย อันแนวเฮาเว้าเรื่องดีๆ นี่ ร้อยอย่างพันอย่าง บ่เก็บเด้ อันแนวบ่ถูกใจมันอย่างเดียวเท่านั้นเด้ อันร้อยอย่างพันอย่างนี่หายเบิด มันสิเว้าแต่แนวบ่ถูกใจมันนั่นน่ะ แม่นบ่ล่ะ ให้รู้ไว้เลยว่าพวกเจ้านี่เก็บเอาเฉพาะสิ่งเลวร้าย เพื่อทำลายตัวเอง สิ่งดีบ่เก็บ เพิ่นเว้าเป็นร้อยอย่างพันอย่าง แต่บ่เก็บ เก็บเอาแต่แนวเลวร้ายตัวเดียวนั่น เข้าใจเด้อบาดนี่ นั่นแล้ว เป็นจั่งซั้นอีหลีเด้ เนาะ สังเกตเจ้าของเอาเด้อ ไผก็ดี ความถูกใจกับบ่ถูกใจเท่านั้นหนึ่งเด้ พอใจกับไม่พอใจ นี่ ถ้าเจ้าพอใจ คือมันถูกใจเจ้า เข้าใจบ่นี่ ถูกใจเจ้าที่เจ้าลงความคิดเห็นว่าแล้ว ดี ถูกต้อง ถ้าบ่ถูกใจ บ่ถูกต้อง อันเดียวเท่านั้น เข้าใจบ่นี่ จบ บัดนี้สิดันความรู้สึกเจ้าของออกมาให้หมู่ฟังบัดนี้เนาะ แหละ ว่าให้ทุกคนสังเกตเจ้าของ ว่าซั่นเฮาบ่พ้นเด้ นั่นแหละครับว่าทางไปสวรรค์มันหก ทางไปสวรรค์มันรก มันรุงรัง มันขัด มันขวาง จักบ่ล่ะ จั่งซั้น คือการทำดีนี่ยาก ถึงจะยากก็ต้องทำเด้ ต้องฝืน ต้องทนตั๊ว เพราะว่าคำว่าคนแปลว่าวุ่นวาย เฮานี่เกิดมาเพราะความบ่รู้มานานแล้ว เท่าใดอสงไขยยังสิมาพ้อพระพุทธเจ้าเทื่อหนึ่งเนาะ ก็สิปล่อยผ่านได้จั่งใด นั่นแหละ มันเท่าใดอสงไขยแล้ว บ่ได้เว้าเด้เรื่องชาติ อย่ามาเว้าเนาะ มันน้อย มันนับบ่ได้ ความบ่ถูกใจทีเดียวจับปั๊บ มา มันธรรมดาบ่ คิดเบิ่งดีๆ เด้อ ความบ่ถูกใจทีเดียวจับปั๊บเลย จริงหรือไม่จริงไม่รู้ แต่ไม่ถูกใจอันเดียว เก็บเลย เก็บปั๊บโลด อันเพิ่นเว้าจริง เว้าดี หรือพาทำร้อยอย่างพันอย่าง ไม่เก็บเอา ไม่เก็บเอา เก็บเอาความบ่ถูกใจตัวเดียวนี่ นี่ เป็นซั่นอีหลี สังเกตเบิ่งโลด สิหาจากตัวอย่างตัวนั้นตัวนี้มาขัดง้างดอก แล้วก็ถิ่ม ถิ่ม ถิ่ม มันยังบ่เข้าใจอยู่ บ่แม่นจั่งซั้นเด้ เว้าความจริงว่า จริงแม่มึงบ่ เนาะ มึงกำลังหลอกตัวเอง แม่นบ่ซั่น นั่นแหละ แต่เพิ่นเว้าเรื่องอนิจจังทุกขังอนัตตา บ่ได้เข้าใจหยัง เพราะว่าคนมันยึด เนาะ มันเลยเป็นทุกข์ และทางไปสวรรค์ รกรุงรัง ยากลำบากในการทำความดี มันต้องฝืน ต้องฝึก ต้องหัด ต้องอด ต้องทนตั๊ว เพิ่นจึงว่าทางไปสวรรค์มันรก จักว่า ทางไปนรกมันแปน แปลว่าเตียนโล่ง ทำได้ง่าย แม่นบ่ล่ะ ขนาดบ่ฮู้จักกันคนเนาะ เห็นเขาเว้ากันอยู่ไกลๆ สูนนำเขาหรอก แน่ มันไปเก็บเอาแต่แนวบ่ดีเด้ ว่าจั่งซี้ นั่นล่ะ อันแนวดีๆ เสือกบ่เก็บ เหมือนกันแหละกับอัน ข่าวดีขายไม่ได้ แต่ข่าวร้ายขายดีดีเนาะ แม่นว่าซั่น คือขายข่าวพระนี่ ขายข่าวทำลายพระนี่ เบ้ย รู้สึกว่าใส่อกใส่ใจ ขยันเข้าไปขุด เข้าไปค้น โอ้ย ถึงพริกถึงขิง เนาะ ทั้งๆ ที่พระนี่หน่อยหนึ่งเด้อ 200,000 กว่ารูปหนึ่งเด้อ ที่มันมีใน เขาถ่ายบัตรประชาชนพระไว้นั่น แต่ว่าคือขายดีตายแม่งได้เนาะ โหมใส่กันว่าซั่นเด้ เสือกพระดีๆ คือบ่ไปค้นเนาะ โอ้ย ถึงพริกถึงขิง ออกข่าวซุมื้อแหม พวกนี้ก็แชร์ไปแชร์ไปแหมเนาะ บ่มี ถ้าอันร้ายๆ นี่ เบ้ย แชร์ไปใส่ นี่แหละที่บอกว่า ความดีเป็นร้อยเป็นพัน มันบ่ใส่ใจ อันบ่ถูกใจมันเพียงครั้งเดียวนี่ มันใส่ใจ มันแชร์ออก ให้ความเห็นผู้อื่นอีกไปในทางทำลายพร้อมเด้เนาะ จั่งซั้นแล้ว ข่าวดีขายไม่ได้ ข่าวร้ายมันขายดีดี แต่ว่าจะจริงหรือไม่จริงมันต่างหากเด้ จักว่าล่ะ นั่นแล้ว เหมือนยานั่นแหละ ยาดีขายไม่ได้เนาะ จั่งซั้นแล้ว ยาบ้าขายดีดี แต่ยาดีขายไม่ได้ เห็นบ่ จั่งซั้นเด้ มันเป็นจั่งซั้น มันแปลกประหลาดอีหลีเด้ สัตว์เอ้ย มันยังดีเด้ มันเลือกได้แต่เว้าว่าสัตว์ บ่ได้กำหนดไว้ว่าเหี้ยเนาะ โอ้ย แล่นเอ้ย เหี้ยมันกินทุกอย่างเนาะ กินคากเน่ามันก็กิน กินคากเป็นมันก็กิน งูตายเน่ามันก็กิน งูบ่ตายมันก็กิน กัดกินไปเบิด กินหนู กินหมู กินงัว กินควาย กินปลา มันแปลกประหลาดอยู่เด้เนาะ กินเบิดทุกอย่าง แม้กระทั่งเจ้าของมัน กินเบิดทุกอย่างเด้ แม้ และมันกินฮอดพ่อฮอดแม่มันเป็นธรรมดาเด้ เหี้ย ยังว่าเหี้ย กำหนดเหี้ย แต่ว่าสัตว์นี่ ยังเลือกได้ เป็นงัวเป็นควาย กินหญ้าอยู่ บ่กินซี้นเนาะ แต่ว่าเหี้ยเนี่ยสแต็กแดกเบิดทุกอย่างเลย เฉพาะกับว่าไอ้เหี้ยล่ะ ไอ้สัตว์เนี่ยมันยังพอ บางทีก็เป็นหงส์ บางทีก็เป็นเป็ด เป็นหมาก็ได้ คำว่าสัตว์ เป็นคนก็ได้ สัตว์คือเก่า เข้าใจบ่ล่ะ เทวดาก็สัตว์ อินทร์พรหมก็สัตว์ นั่นแหละ มันเลือกได้ แต่ว่าสัตว์ บ้า เฉพาะเขากำหนดไอ้เหี้ยล่ะ นี่แหละ กินได้ทุกอย่างเด้ เขาจั่งเอิ้นเหี้ยเนาะ กินแม้กระทั่งพ่อแม่เจ้าของมันธรรมดา คนมีคุณต่อแผ่นดินจั่งซี้ มันก็มุ่งร้ายและทำลาย ก็เลยเอิ้นไอ้เหี้ย คือพระเจ้าแผ่นดิน เจ้าฟ้ามหากษัตริย์ เพิ่นเป็นนักรบเด้ นั่นแหละ คนบ่รู้จักที่มา กษัตริย์น่ะมาจากนักรบ นักรบยอมรับกันเอง เสียสละอย่างยิ่งใหญ่ ชีวิตตัวเองก็เสียสละหมู่ได้ เขาเจ้าได้ยกขึ้นมา นั่นแหละ ผู้สร้างแผ่นดิน ทหารมีไว้สร้างแผ่นดินและรักษาแผ่นดิน แต่ว่าล่ะ บัดนี้คำว่าพระราชากับทหารกับกษัตริย์ก็คืออันเดียวกัน นั่นแหละ จั่งซั้น ส่วนพวกเหี้ยเนี่ย สิมากัดกินคนในแผ่นดิน คนสร้างแผ่นดิน แต่ว่าล่ะ นั่นแหละ จั่งซั้น บ่ได้แอบแฝงดอก สัตว์คักๆ นั่นแหละ คนเฮาทั้งเบิดนี่ก็ดี เห็นบ่ พวกเฮาก็นำไปคิดเอาตั๊ว อย่าไปตีใส่การเมืองเด้ การเมืองกับสัตว์นั่นแหละ เป็น เนาะ คนนั่นแหละ ตีใส่ธรรมความจริงพี้ มันแม่นหรือบ่แม่นนั่นนะ ตีใส่ตัวนี้ นั่นแหละ เดี๋ยว โอ้ย พระอันนี้เว้ายุยงตั้งแต่คนนั่น ซังกันฆ่ากัน ไม่ปาดคอแม่งโลด มันบ่ดีแล้วก็เลย เนาะ บ่มีผู้ใดกล้าว่าเรื่องนี้เด้ เขาย้านบาปหนึ่ง ย้านผิดนั่นผิดนี่หนึ่ง กูมันเลยผิดเลยถูกไว้แฮงนั่นล่ะ เนาะ จั่งซี้ บ่ได้มีบุญนำหมู่ดอก เนาะ จั่งซี้ บ่มีบุญ บ่มีบาปพร้อม เลยผิดเลยถูกเบิดแล้ว อยู่เหนือหลักกรรม นั่นแหล้ว นั่นแหละ จั่งว่ามันบ่ได้ย้านเด้ คันมันอยู่เหนือกรรมล่ะ จักว่าล่ะ ตายบ่ย้านแล้วมันสิย้านหยังเดี๋ยวนี้ แม่นบ่ มีแต่อยากตาย คร้านกินข้าว แนวสบายที่สุดเลยเด้ กินข้าวนี่เนาะ แม่นบ่ แท็กซี่ เพิ่นว่าบ่ คนเฮาก็อยู่ได้เพราะการกินนี่แหละ สิแม่นอีหยัง แหละ เอาความจริงมาเว้าให้คนฟัง แต่มันสิถูกใจหรือบ่ถูกใจนั่นก็ต่างหากเด้ คนด่าก็มีเนาะ คนว่าดีก็มี พวกด่าคือบ่ถูกใจ พวกว่าดีคือถูกใจ ฟังดีๆ เด้ พวกฟังอยู่หั่นก็ดี เอ๊ะ มันจริงหรือปลอม มันถูกใจหรือบ่ถูกใจ ที่แน่ได้คือความยึดมั่นถือมั่นเด้ ด่าแปลว่าบ่ถูกใจ แม่นบ่ซั่น ถ้าด่าโดยธรรมมันก็อย่างหนึ่งเด้ แต่ว่าพูดถึงธรรมบ่ด่าเด้ โอ้ย ก็อย่าออกแปลนหลาย ปัญญาเขาบ่ทันถึง มันว่าไปหั่นเด้ ในตัวเพิ่นเอง เข้าใจบ่ล่ะ ถึงสร้างแม่งแล้วเนาะ ยากหยัง บ่เป็นกู นั่นแหละ อย่างว่า คนที่บ่มีอุปนิสัยวาสนา บุพเพสันนิวาส การกระทำร่วมกัน บ่ว่าเลวบ่ว่าดี มันบอกกันบ่ได้ดอก มันสอนกันบ่ได้ สี่อย่าง นั่นแหละ เรื่องของกรรมก็แก้กันบ่ได้ สติและปัญญาก็เอาให้กันบ่ได้ คนบริสุทธิ์แล้วสิทำความบริสุทธิ์บ่ได้ จักบ่ล่ะ นั่นแหละ คนเฮาถ้าบ่มีวาสนาต่อกัน สอนกันไม่ได้ จักบ่ล่ะ เป็นจั่งซั้น พระพุทธเจ้าเฮาเกิดมาหลายล้านพระองค์แล้ว ทั้งสิเกิดยาก โอ้ เว้าเป็นตาง่ายแท้เนาะ ว่าสิเกิดได้แต่ละพระองค์ พระองค์ ใน 100 คนนี่ สิหาคนกล้ากับเพียงผู้หนึ่งก็ยังยาก เข้าใจบ่นี่ ใน 1,000 คน 10,000 คนนี่ สิหาคนสิเป็นนักปราชญ์บัณฑิต แต่ใจสิหาคนสิพูดแบบนักปราชญ์บัณฑิต เพียงแต่คนหนึ่งก็ยังหายากเด้ จักบ่นี่ ในแสนคนหรือล้านคน สิหาคนมีสัจจะเพียงคนหนึ่งก็หายังยากเด้ แม่นบ่ซั่น แล้วในบุคคลอีกสักเท่าไหร่ ที่จะหาบุคคลที่เสียสละเพื่อผู้อื่น เสียสละทุกอย่างเพื่อผู้อื่นได้ จะหาในคนจำนวนคนอีกเท่าไหร่ มีพระพุทธเจ้าเป็นต้น แม่นบ่ล่ะ แม่นบ่ล่ะบาดนี้ เอาแม่ตะกล้าเสียสละอยู่นี่ แท็กซี่เฮ็ดนำหมู่แบบ เอา ลูกผมมันทันใหญ่เนาะ ยังมีหนี้อยู่ แน่ หนี้ก็หนี้เห็นแก่ตัวนั่นแหละเนาะ แม่นบ่ตาจุ้ย เจ้ามีเท่าใดเดี๋ยวนี้ 3 ล้าน โอ้ย สัวซ่ามนำเครือกันแท้ เรียนจบสูงกว่าพ่อกว่าแม่อีก จบปริญญาทั้งเบิด เป็นหนี้ผู้ละ 3-4 ล้าน จั่งซี้แหล้ว บ่มีสมองเนาะ สู้ผู้ไหวก็บ่ได้ ทั้งบ่เป็นหนี้ ทั้งมีหน้าหลาย เลี้ยงลูกจนว่าได้เรียนสูงๆ ผู้ไหวอ่านหนังสือบ่ออก เนาะ เขียนบ่ได้ เพิ่นคือเลี้ยงลูกเพิ่นใหญ่อยู่เหรอ เนาะ แม่นบ่ล่ะ ลูกก็มีแต่ผู้เรียนสูงๆ ใหญ่ขึ้นมาแล้ว สร้างหนี้เจ้าของ ผู้ละ 3 ล้าน 4 ล้าน โอ้ย นั่นแหล้ว คนเรียนสูงมันฉลาดหรือมันโง่บาดนี้ เนาะ สรุปว่าฉลาดหรือโง่วะ สรุปเจ้าของ โอ้ย อย่างโง่เลยแหล้ว ควรสินำวิชาชีพเรียนจบมา สร้างเงินสร้างทองขึ้นได้หลายๆ สร้างหนี้ได้บักหลายเอาโลด โอ้ เงิดหลาย จั่งซั้นแหล้ว แม่นบ่ล่ะ หรือว่าผู้ไหวโง่ติ ผู้หนึ่งโง่เด้อ บ่ได้เทียบเด้อ สิบอกให้เด้อ บ่ได้เทียบ ว่าลาวอ่านหนังสือบ่ออก ลาวก็บ่ได้ทุกข์เพราะว่ามีหนี้เด้ แม่นบ่ แต่ของมันทุกข์เพราะมีหนี้เด้ นั่น ซั่นแหล้ว ของลาวสบายเด้ ลาวบ่มีหนี้ แถมซ้ำลาวบ่เป็นโรคอีก จักว่าล่ะ จั่งซั้นแหล้ว ก็เลยมีความสุข เพราะไม่มีโรคพร้อม นั่นแหล้ว ได้สองอย่าง คิดเบิ่งดีๆ ว่าคนเรียนสูงสิว่าเป็นคนเก่ง เป็นคนฉลาด เอาตัวเองบ่รอด เนาะ ข้าราชการเป็นหนี้หลายๆ บ่ อยากว่าแทบทุกคนพู้นล่ะ เนาะ ปานนั้นว่าเป็นข้าราชการ ขนาดทั้งโกงทั้งกินก็ยังเป็นหนี้อยู่ เนาะ มันแปลกประหลาดวะ โกงกินเด้ บ่มีผู้สิบ่โกง บ่มีจักคน ข้าราชการก็ดี เอาอย่างน้อยๆ มึงต้องโกงเวลาล่ะวะ เนาะ บ่ทันถึงเวลาเลิกงานเด้อ อันนี้เด้อ ธุระก่อน ทางพุ้น ไปเฮ็ดอิหยังอยู่เฮือนเจ้าของพุ้น เนาะ เคยเฮ็ดบ่ พวกข้าราชการ เอ๊ะ เป็นจั่งสิบ่เฮ็ด ว่าหั้นตอบก็ได้ เฮาตอบให้เลยก็ได้ เคยเอาของหลวงบ่ เอา เอาเบิด บ่หั้นต้องเป็นข้าราชการ ลูกจ้างข้าราชการก็เฮ็ด ก็เอา ลูกจ้างชั่วคราวนี่แหละ ใน 15 มื้อ ในเดือนหนึ่งมื้อนี้ เอาทั้งนั้น นั่นแหละ คำว่าเห็นแก่ตัว หรือปรารถนาความสุข ที่พวกเฮาบ่ฮู้ว่าสิ่งที่พวกเฮาเฮ็ดไป ล้วนแล้วแต่เป็นกรรม ที่ติดไว้ในความรู้สึก ติดไว้ในใจ ติดไว้ จด มันบันทึกไว้ในตัวของเอง คนมันฮู้อยู่เด้ว่าเคยเฮ็ดผิดอันใดอันใด มันฮู้อยู่เด้ แม่นบ่ซั่น มันฮู้ แต่สิยอมรับบ่ อย่างบ่ยอมรับกับผู้อื่นก็ยอมรับตัวเองเอาเด้อ มันจั่งสิพอได้เห็นความจริง โอ้ มันแม่นความเพิ่นนะ เฮ็ดจั่งใดน้อ คือสิชดเชยชดใช้สิ่งเหล่านี้ได้น้อ ของหลวงก็คือของคนหมู่มาก ของที่ใช้ร่วมกัน เจ้ามารับจ้าง ข้าราชการ แปลว่าผู้รับใช้ประชาชนเด้ แม่นบ่ ข้า เข้าใจว่าคำว่าข้าบ่ คันตัวว่าข้าทาสนะ มันยังว่าข้าราชอยู่ บ่ซั่น เป็นตัวแทนในหลวง เป็นตัวแทนพระเจ้าแผ่นดิน ซอยปกปักรักษาประชาชนราษฎรเด้ เป็นตัวแทนเพิ่นเด้ เสือกเอาแนวนั้นมาหาอยู่หากินซ้ำเนาะ เสือกเอายศถาบรรดาศักดิ์ ตำแหน่งและอำนาจ มาข่มเหงประชาชน นั่นแหละ จึงบอกว่าถ้าข้าราชการโกง หรือว่าบ่ได้รับความชอบธรรม ทุกคนจะยอมเด้ เกิดมาตายเสมอกัน มันย้านเฮากว่าเฮาย้านมัน ถ้าเฮาเข้าใจความจริง รู้ความจริง เด้อ มันมีตำแหน่ง มันมีหนี้หลาย มันจักหนี้ค่างวดรถแหน่ จักหนี้ค่าสร้างบ้านแหน่ และหลายๆ อย่างในอุปกรณ์การเรียนของไอ้ลูกมันนั่นแหละ เยอะแยะ ถ้าเฮาสู้ด้วยสัจจะ คือสู้ด้วยความจริง จั่งเป็นพวกป่าไม้ไปหาจับคนที่ทำไร่ทำนาที่เป็น สปก. มั่งนี่มั่ง อย่าย้าน เข้าไปตีแม่งทั้งในโลด จูดเผาถิ่มโลด อิหยังก็เลย เฮ็ดมันสุดโลด เพราะว่าเฮาเกิดมาตายอยู่แล้ว มันบ่มีหยังเสียดอกเฮานั่น พวกมันหั้นย้านเนาะ คือเฮาพ้อนี่แหละ และการถูกรังแกข่มเหงมากๆ ที่จริงเฮารู้อยู่ แต่ว่าเฮาอด เฮาอดเด้ อดเอา เพราะว่าเฮาผ่านอิหยังมามากแล้ว ชีวิตเฮานี่ผ่านอะไรๆ มาเยอะ สมควรที่สิปล่อยวางได้อยู่ แต่ว่าเมื่ออีกฝ่ายหนึ่งไม่ยอมเลิกลา ถ้าได้สู้แล้วสู้ไม่ถอยเด้ เอาแบบตายกันไปคนละข้างเลยเด้ จักว่าล่ะ ยินบ่หลวงตาว่า ถ้าได้สู้แล้วสู้ไม่ถอย อย่ายอมเนาะ เหมือนกันกับที่เขามารุกรานเฮานี่แหละ เขมรมารุกรานไทยจั่งซี้ ไทยนี่รู้จักเลย มีเมตตากรุณามุทิตาอุเบกขาอยู่ในหัวใจเลย มีมนุษยธรรม เพราะเฮามีกษัตริย์พระราชาเป็นทศพิธราชธรรม ครองแผ่นดินโดยธรรม เอาธรรมให้เป็นใหญ่ รู้จักบ่ล่ะ เป็นธรรมราชาก็ว่า เป็น เอาธรรมปกครองแผ่นดิน มีแต่ว่าให้อดเอาเด้อ คนเฮาเกิดมาเป็นเพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อดเอา แต่ว่าอีกฝ่ายหนึ่งบ่เลิกบ่แล้ว สู้ก็สู้ ต้องสู้แบบตาต่อตา ฟันต่อฟัน เอาให้มันแตกหักกันไปเลยคนละข้างนั่นเด้บัดนี้ ซั่นแหละ บ่ซั่นมันบ่ลง ก็ในเมื่ออีกฝ่ายหนึ่งบ่ยอม แต่ถึงเวลาทำก็ทำให้เต็มที่ เข้าใจบ่ล่ะ สู้บ่ถอย แล้วจั่งซั่น ในหัวใจของแต่ละคนรักความสงบเบิดนั่นแหละเนาะ บ่ว่าประเทศใดก็ซ่าง เป็นคนที่พอใจในความสงบ อยู่โดยทำมาหากินไปแค่ส่ำตายเบิดนั่นแหละ แต่ว่าอันนี้ความเอาเปรียบ ความโลภของคนนั่นแหละ ความโลภของเขา จั่งซั้น ถ้าได้สู้แล้วสู้เด้ เฮาก็ส่งเสริมสนับสนุนทหารเฮากันตั๊ว แม่นบ่ล่ะ เฮามาอยู่ในประเทศเฮาล่ะ แผ่นดินของเฮาน่ะ ทหารเด้ เป็นผู้สร้างแผ่นดิน จั่งยกขึ้นจากคำว่าชาตินักรบ ขึ้นชื่อว่าเป็นกษัตริย์ นี่แหละ ทหารได้สร้างแผ่นดิน ทหารก็ต้องรักษาแผ่นดิน นั่นแหละ ทหารมีไว้รักษาแผ่นดิน ทหารเป็นผู้สร้างแผ่นดิน แล้วก็ตั้งชื่อใหม่ว่ากษัตริย์ ตั้งชื่อใหม่มาอีกว่าพระราชา เห็นบ่ซั่น จั่งซี้ ราชาแปลว่าผู้เป็นใหญ่ ใหญ่มาจากนักรบ ชื่อว่ากษัตริย์ เลยว่ากษัตริย์หรือราชา จั่งซั้น ทหารเป็นผู้สร้างแผ่นดินและรักษาแผ่นดิน พวกเฮาอาศัยแผ่นดิน ที่มีผู้นำเป็นกษัตริย์ เดี๋ยวนี้ราชาเดี๋ยวนี้ เฮาอันใดพอซ่อยเหลือกันได้ เฮาก็ซ่อยต่อบัดนี้ เลยเอิ้นว่าประเทศ เป็นอัตตาลักษณะ บอกลักษณะว่าประเทศไทยต่อไป จั่งซั้นแหละ มีหยังจะถิ่มกัน เดี๋ยวมันอยู่ดีเป็นปกติก่อนจั่งสู้กันใหม่ จั่งแย่งชิงไฮ่นากันใหม่ จั่งแย่งชิงความเป็นใหญ่กันใหม่ ตอนนี้อย่าพึ่ง ปกป้องประเทศ ปกป้องแผ่นดินซะก่อน เฮาบ่อยากเว้าเรื่องประเทศปานใด อยากเว้าว่าแผ่นดิน ถ้าบ่มีแผ่นดินก็บ่มีหยังตั้งได้ แม่นบ่ สิไปตั้งหม่องใดซั่น คำว่าประเทศ ถ้ามันบ่มีแผ่นดินให้ตั้งเนาะ สิไปตั้งหม่องใดซั่น เฮือนศาลาเจ้า สิไปตั้งหม่องใด สำมะโนครัวเจ้า แม่นบ่ซั่น จั่งซั้นแหละ แต่ว่าทั้งเบิดที่เว้ามานี่ ให้พวกเฮารวมลงมา เกิดเป็นหยังก็ซ่างเถอะ ตายคือเก่าเนาะ แล้วก็ทั้งเบิดรวมมานี่ ในการทำมาหากินลำบาก ทุกข์หรือสุขกว่ากัน อันใดมากกว่ากัน ระหว่างความสุขกับความทุกข์ อันใดมากกว่ากัน ให้รวมลงมา ทุกย่างก้าวของแต่ละคนมีแต่การวางแผนสิเอาเปรียบกันเนาะ ทุกย่างก้าว ทุกสายตา ทุกเสียงที่ได้ยินมา มีแต่ความวางแผนสิเอาเปรียบ รังแก ข่มเหง สร้างความเป็นใหญ่ให้ตัวของ ฟังดีๆ เด้อ มันแม่นหรือบ่แม่นเด้อ ตัวเองแต่กี้ก็เป็นบ่ เป็น หยังสิบ่เป็น ผู้ใดเว้าหยังมาปุ๊บ เอาตัวของเป็นใหญ่ขึ้นมาทันทีเลย บ่แม่น บ่ถืก ถ้าเป็นกู กูสิเฮ็ดจั่งซั้นเด้ แม่นบ่ โอ้ย กูเบิ่งเด้ กูสิเมี้ยนแม่งคักๆ เนาะ นั่น เอาบ่ เป็นใหญ่บ่บาดนี้ นั่นแหละ ทุกย่างก้าว ไปเห็นหยังก็ เฮ้ย ถ้าเป็นกู กูสิเฮ็ดจั่งซั้น กูสิเฮ็ดจั่งซี้ กูสิเฮ็ดแบบนั้นแบบนี้ ถ้าเขาเว้าเรื่องนั้นเรื่องนี้ เอ้ย เป็นกูเบิ่งเด้ นี่แหม มีแต่โตกูกับของกูเลยเนาะ จั่งซั้นเด้ แต่ของกูเบิ่งเด้ เด้ ว่าเนาะ นั่นแหละ ถิ่มบ่ได้เลย อัตตาตัวตนตัวนี้ จั่งว่า ถ้าเฮาเบิดความเห็นแก่ตัวแล้วก็สบายดอก นั่นแหละจึงบอกว่าพระพุทธเจ้าเพิ่นให้อาวุธเฮา ให้ทางเฮา ทานก็ให้มี อย่าไปหวังผล ศีลคือการรักษาผู้อื่น แม่นหรือบ่แม่น คิดเบิ่งดีๆ เด้อ รักษาผู้อื่นไม่ให้เสียชีวิตและทรัพย์สินเด้ ศีลนี่เนาะ หรือรักษาเจ้าของฆ่าผู้อื่นบ่ ศีลนี่ มันบ่เป็นเด้นั่นน่ะ แม่นบ่ล่ะ เป็นตัว อันใด ทาน ศีล เนกขัมมะ ข่มใจออกจากสิ่งที่เคยชิน เอิ้นว่าเนกขัมมะ หรือเพิ่นบอกว่าภาวนานี่ก็แม่น จากว่าเนกขัมมะ ข่มจิตข่มใจ เพื่อสิสังเกต อันใดถูก อันใดบ่ถูก อันใดผิด อันใดควรหรือบ่ควร อันใดเป็นโทษ อันใดบ่เป็นโทษตั๊ว ในอารมณ์ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัส ความรู้สึกทางกาย พอใจกับไม่พอใจ เฮ็ดจั่งใดเฮาสิทันคำว่ากลางๆ นี่ คำว่าไม่เอาทั้งคู่นี่เนาะ นั่นแหละ ทาน ศีล เนกขัมมะ ปัญญา เห็นตามความจริงในสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา ดับเป็นธรรมดา บ่มีอิหยังจีรังยั่งยืน เอิ้นว่าปัญญา ความรอบรู้ในกองสังขาร ตามความเป็นจริง ทุกสิ่งทุกอย่างแค่อันใดเกิด ปรุงแต่งกันเข้า ประดับประดากันเข้า ประกอบกันขึ้น แล้วก็แตกทำลาย นี่เอิ้นว่าปัญญา นั่นแหละ วิริยะคือเพียรพยายาม พยายามในทาน ในศีล ในเนกขัมมะ ในปัญญานี่แหละ จะว่าวิริยะก็ดี เพียรพยายาม พยายามหยังก็ซ่าง พยายามอันนี้แหละ เพื่อเกิดความสำเร็จนั่นเอง ขันติมีความอดทน ข่มกันไว้ ข่มใจไว้ ข่มกายไว้ ข่มวาจาไว้ ถ้าข่มใจละได้ทีหนึ่งแล้วมันก็ข่มกายและวาจาเอง สัจจะ เห็นโลกไปตามความเป็นจริง คำว่าสัจจะ บ่แม่นสัจจะแต่ว่า อย่าเสียคำเว้า อย่าเสียสัจจะวาจาเด้อ โลกิยสัจจะ โลกเวียนว่ายตายเกิด เพราะตัณหาและอุปาทาน เพราะอวิชชาเป็นปัจจัยบังเกิดสังขาร นี่สัจจะ แล้วก็โลกุตตรสัจจะ เพราะรู้เท่าทันอวิชชาแล้ว เปิด เห็นตามความเป็นจริงได้แล้ว บ่มีความคิดปรุงแต่งในความอยากได้อยากดี อยากมีอยากเป็นอีก ดับอวิชชา นี่ก็โลกุตตรสัจจะ โลกิยสัจจะ เป็นแบบนี้ ใช่บ่ล่ะ คำว่าสัจจะ บ่แม่นแต่อันเสียคำเว้าเด้ อันนั้นยังเป็นของรองลงมาอยู่ นั่นแหละ อธิษฐานแปลว่าตั้งใจ มุ่งมั่นสู่จุดหมายที่หวัง ที่ปรารถนา อธิษฐาน ตั้งไว้ ตั้งจุดหมายไว้ แล้วก็ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐานะ นี่ เข้าไปสู่ตัวที่เองตั้งความหวังไว้ เข้าใจบ่นี่ หวังให้พ้นทุกข์นั่นล่ะ เฮาบ่ได้หวังแม่งหยังดอก เมื่อมีสิ่งเหล่านี้แล้ว การดำเนินชีวิตต้องอาศัยความเมตตา เห็นรักใดที่จะเสมอด้วยรักตนไม่มีดอก เข้าใจบ่นี่ นั่นแหละ บัดนี้เฮาก็เมื่อรักตัวเองก็อย่าทำร้ายผู้อื่น ตัวเองยังปรารถนาความอยู่ดีมีสุข ก็ต้องช่วยเหลือผู้อื่นให้อยู่ดีมีสุข เมตตาว่าล่ะ มีเมตตาแล้วมันก็มีกรุณา มีมุทิตาไปนำกันเอง และสุดท้ายคืออุเบกขา ว่างจากสิ่งทั้งหลายทั้งปวงที่กระทบ อุเบก มาจากคำว่าที่อุปติ สิ่งที่อุบัติขึ้น เบกขา มาจากคำว่าสังขาร คือสิ่งทั้งหลายที่อุบัติขึ้นมากระทบกระทั่ง แต่ว่าเฮารู้เท่าทันแล้ว จักบ่นี่ เลยวางจิตแบบบ่เอาจักอย่าง รู้ทัน ความว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา อุเบกขานะ ขาก็คือสังขาร เข้าใจบ่ล่ะนี่ ว่ามันสั้น เว้าเต็มบาลีมันก็ยาวอยู่แล้ว อุเบกมาจากคำว่าอุบัติหรืออุปติ อุบัติขึ้น เกิดขึ้น ขาสังขาร แปลว่าสิ่งทั้งหลายทั้งปวงน่ะสังขาร เข้าใจบ่นี่ บ่แม่นแต่ว่าความคิด บ่แม่นแต่ว่าจิตตสังขาร วัตถุสังขารก็มีเนาะ เหมือนร่างกายเฮานี่แหละ กายสังขาร นี่แหละ จิตตสังขาร กายสังขาร สิ่งที่ประกอบขึ้นในโลกอันนี้ มีบ้าน มีเรือน มีต้นไม้ ภูเขา ก็เอิ้นว่าสังขาร สิ่งใดสิ่งหนึ่งที่มันเกิดขึ้น ประกอบกันขึ้น ปรุงแต่งขึ้นนั่นแหละ ย้านบ่เข้าใจเลยเว้าคำว่าประกอบ ร่างกายนี่ประกอบด้วยหยังแน่ ก็ยังมาเว้าหม่องนี้อยู่ ดินน้ำไฟลมเนาะ เวลามันตายเด้บัดนี้ ลมไฟน้ำดินเนาะ เกิดด้วยดิน เกิดด้วยน้ำ เกิดด้วยไฟ เกิดด้วยลม บัดมันตายเด้ ลมดับก่อน ไฟดับสอง น้ำดับสาม ดินดับสี่ ลมหมายถึงลมหายใจเบิดเนาะ เมื่อลมหายใจเบิดแล้วร่างกายก็เย็น เนี่ย ธาตุไฟก็ดับตั๊ว บ่ซั่น ธาตุไฟดับแล้วบัดนี้ ธาตุน้ำก็ค่อยๆแห้งลงไป เห็นบ่ คือเลือด เลือด น้ำหนอง น้ำไหลหยังก็ว่าไป มูดคูดก็ว่าไป ธาตุดินคือตัวจุดแข็ง เป็นเนื้อ เป็นหนังนี่ เป็นกระดูกนี่ ละลายลง นั่นแหละ ที่แรกเกิดโดยน้ำ คือความคิดปรุงแต่งทั้งหลาย ในอารมณ์พอใจหรือไม่พอใจที่ยังข้องอยู่เนาะ เมื่อมีความสิ่งใดสิ่งหนึ่งข้องอยู่ ย่อมข้องอยู่กับรูป เข้าใจบ่นี่ รูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของ นี่ เป็นรูป เห็นบ่ซั่น จั่งซั่นแล้ว จิตมันไปข้องอยู่ และ ถ้ามันข้องอยู่จั่งซี้ มันสินิพพานได้จั่งใด ก็ยังมันคิดอยู่ มันบ่ดับแหมเนาะ นั่นแหละ นามก่อเกิดรูป นามมันหยัง คือความคิดเฮานี่แหละ เว้ารวมลงมาหม่องนี้โลด ก็เลยว่ารูปกับนาม นามกับรูปเนาะ นั่นแหละจั่งว่า หันเข้ามาเบิ่งดีเด้อ ทุกคนอยู่นี่ตายเบิดเด้อ ตายเบิด บ่มีผู้ใดเอาหยังไปได้ดอก คือว่านอกจากอารมณ์พอใจและบ่พอใจ เอิ้นว่าบุญกับบาปเนาะ เฮ็ดจั่งใดเฮาสิละอารมณ์ได้ อยากละอารมณ์ได้ก็อย่าคิดตั๊วเนาะ ถ้ายังคิดอยู่ก็มีอารมณ์เนาะ ฉะนั้นต้องจับลมหายใจนี่แหละ ว่าลมมันบ่มีรูปร่างลักษณะท่าทาง ลมบ่ได้เป็นรูปร่างลักษณะท่าทางเหมือนบุคคลสัตว์สิ่งของเด้ แม่นบ่ ลมนี่ใส่แต่ความรู้สึกนึงเด้ อยู่ในลมหายใจนั่นแหละ อยู่ไปเรื่อยๆ มันรู้จักเอาเองดอก แนวว่านี้ เอา สมาทาน ฌานได้แล้วนี่